원액 50%, 따뜻한 물 50%, 좋은 꿀 한 수저를 써서 복용하시면 아무리 오래된 기침이라고 해도 아주 큰 효과를 볼 수가 있고요. 안녕하세요. 전립선 방광TV 일중환의원 손기정 원장입니다. 오늘은 전립선 방광질환이 아닌 요즘 아주 유행하고 있는 독감이나 감기로 인해서 기침과 가래 증상으로 고생을 많이 하시는 분들이 있는데, 이런 증상에 효과가 있는 약재가 있어서 한번 소개를 해드릴까 합니다. 야산이나 이 습기가 약간 있는 이런 들판에 가면 땅에 바짝 붙어서 작은 그 배추 모양으로 시퍼런 약초가 있는데, 잎이 울퉁불퉁하다고 해서 붙여진 이름이 바로 곰보배추입니다. 이 곰보배추는 한겨울에도 아주 강한 생명력으로 잘 자라고 있다 해서 동생초라는 이름도 붙여진 그 약초입니다. 곰보배추에 대해서 궁금하신 분들이 많은데, 제가 실물을 한번 보여드리기 위해서 좀 구해왔거든요. 잠깐 좀 보여드릴게요. 여기 이제 곰보배추인데, 이 잎이 울퉁불퉁하다고 해서 붙여진 이름이고요. 이제 한의학에서 뭐 약재로 쓰는 것보다 민간에서 훨씬 더 많이 알려진 그런 약초거든요. 실제로 오늘은 제가 검증하고 그 효과를 입증한 내용들에 대해서 한번 설명을 드리려고 합니다. 이 곰보배추가 뭐 항염작용, 면역력 강화, 또 기관지 천식 이런 데 아주 좋다고 알려져 있는데, 오늘은 그 제가 사용하면서 또 이 약재를 통해서 치료한 그런 경험을 토대로 한번 말씀을 드려보겠습니다. 10여 년 전에 저희 한의원에서 전립선염으로 치료받고 있는 일본 분이 계신데, 이분이 한번 내원하실 때 같이 동행해서 오신 일본의 아주 유명한 여배우분이 한 분 계셨어요. 나이는 한 60대 정도 됐는데, 이분이 이제 전립선염 환자분 치료를 마치고 가려다가 저에게 질문을 살짝 하셨는데, 10여 년 동안 그 천식으로 편하게 누워서 자본 적이 거의 없다. 이것도 어떻게 해결할 수 있는 방법이 없겠느냐, 이렇게 질문을 하셔서 제가 이제 오랫동안 기관지염이나 해수, 천식에 그 효과가 있는 야생의 곰보배추고 발효액이 마침 있어서 그 500ml 한 병을 드렸어요. 그랬더니 그날 저녁에 한 잔을 복용하시고서 그 다음날 아침 10시에 문을 열자마자 찾아오셔가지고 하시는 말씀이, 자기 10여 년 동안 이렇게 편하게 자본 적이 한 번도 없었다. 이건 도대체 무슨 약이냐 하고 아주 신기해서 약재에 대해서 좀 관심을 많이 가지고 또 적극적으로 치료를 해보겠다, 이런 말씀을 하셔서 한약재 천식에 좋은 처방하고 이 곰보배추 발효액을 처방을 해드렸습니다. 결국은 한 1년 정도 이분이 처방을 받고 치료를 하셨는데, 그 10여 년을 고생하던 그 천식 증상이 완전히 해결이 돼서 요즘 방송 인터뷰도 하시고 방송 활동을 또 재개했다고 하는 그런 말씀도 들었습니다. 천식 환자의 사례를 좀 말씀드렸는데, 제가 그 전립선 방광질환 전문 한의사이다 보니까 그쪽 질환을 많이 하지만, 지인분들이나 가끔 주변에 건해, 즉 마른 기침이라고 하죠. 기침이 끊이지 않는 이런 환자들이 좀 많이 있어서 치료한 사례들이 많이 있는데, 그만큼 이 곰보배추 효소액을 통해서 치료 결과들을 제가 검증을 해왔기 때문에 오늘 자신 있게 소개를 해드립니다. 곰보배추를 가장 효과 있게 활용을 하려면 우선 이제 복용하는 방법들이, 말려서 가루를 내서 차로 끓여서 복용하는 방법이 있고, 그 생물로 쌈을 싸먹는 경우도 있다고 하는데, 가장 효과적인 방법은 이 뿌리채 채취를 해서 잘 씻은 다음에 물기를 어느 정도 제거하고 설탕을 1:1로 재워놓은 다음에 원액을 추출을 해서 그 1개월 이상 숙성을 시킨 다음에 그 원액 50%, 또 따뜻한 물 50%, 좋은 꿀 한 수저를 써서 복용하시면 면역력 강화에도 좋고 더 빠른 그런 효과를 볼 수 있기 때문에, 하루에 한 2잔 내지 3잔 정도를 마시면 아무리 오래된 기침이라고 해도 아주 큰 효과를 볼 수가 있고요. 이 곰보배추 발효액은 특별한 그 독성이나 부작용이 없기 때문에 남녀노소 누구나 다 증상이 있다면 한번 복용하셔도 좋겠습니다. 오늘은 전립선과 방광 질환이 아닌
요즘 유행하는 감기 후유증에 좋은 그런 약재를 제가 설명을 드렸는데요. 앞으로도 민간의 요법이라든지 아니면 한의학적으로 또 아주 효과가 입증된 이런 방법들이 있다면 한 번씩 또 소개를 해 드리도록 하겠습니다.